콧골이 정말 신경 쓰이죠? 그럼 어떻게 줄일 수 있을까요? 첫째, 옆으로 자는 자세. 엎드려 자거나 등을 대고 자면 기도가 좁아져서 콧골이가 심해질 수 있어요. 옆으로 자면 기도가 열려서 콧골이를 줄일 수 있습니다. 둘째, 체중 관리. 과체중이면 목 주변에 지방이 쌓여 기도를 압박해 콧골이가 심해질 수 있어요. 체중을 적정 범위로 유지하면 콧골이를 줄이는 데 큰 도움이 됩니다. 셋째, 코막힘 해결. 알레르기나 비염이 있으면 코가 막혀서 콧골이가 더 심해질 수 있어요. 비염 치료나 코 세척으로 코를 깨끗하게 유지해보세요. 결론은? 옆으로 자고 체중 관리하고 코막힘 없애면 콧골이를 확실히 줄일 수 있습니다. 여러분 콧골이 줄이는 법 해보셨나요?